맛있어. 맛있어? 소스 맛이 나네. 왜? And then yours were over ice, cold. Can I bring us anything else? 먹을래? 먹어? So I think you're hands, right? What? You said I can get some. 사진 찍어줄까?
오늘 모두 아이고, 즐거웠어요. 해준 덕분에 아주 즐거웠어. 사랑합니다. 우리 다미금이는 나중에 엄마 아빠 잘 해드려. 그래 한국말로 효도라고 해요. 효도. Thank you. 나 언니한테 이거 반 주려고 했는데 어때 다미안? 맛있어. 이거 먹어보세요. 토스트 스파게티여서 이게 바삭해서 너무 맛있어. 언니 이거 조금만 먹어볼래? 할머니, 만약 배불러서 아이스크림 먹으면 제가 먹을게요. 네, 그렇게 할머니가 조금만 먹을게요. Takers for one car, no takers. We spent the night 잘해. 춤춰봐. very